హాయ్ అండి. ఈరోజు నేను దగ్గు త్వరగా తగ్గడానికైతే ఒక టిప్ చెప్తాను. ఇవి కరక్కాయలు అంటారండి వీటిని. కొన్ని దగ్గరలో నల్ల తుమ్మకాయలని కూడా అంటారు. ఇవి దగ్గు తగ్గడానికి బాగా ఉపయోగపడతాయండి. సీజన్ చేంజ్ అయితుంది కదా! ఇది ఒకటి తీసుకొని నోట్లో ఒక 5 మినిట్స్ ఉంటే మెత్తబడుతుంది. అప్పుడు మొత్తం నమిలేసి దీంట్లో ఉన్న సీడ్ అయితే తీసేయాలండి. అదే చిన్న పిల్లలకైతే వీటిని పొడిగా చేసి రోజు ఒక పావు స్పూన్ పెడితే అయితే దగ్గు రాకుండా ఉంటుందండి. సీజన్ చేంజ్ అయితుంది కాబట్టి పిల్లలకి రెగ్యులర్‌గా అయితే ఇది ఇస్తూ ఉండండి. వాళ్ళకి దగ్గు అయితే రాకుండా ఉంటుంది. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.